यह सौभाग्य है कि मुझे आज विजयवाड़ा में आने का सौभाग्य मिला, और वह विजयवाड़ा जहां कनक मंदिर विराजमान है, जो मां दुर्गा का स्थान है, वह विजयवाड़ा जहां मल्लेश्वर मंदिर, जो जहां शिवजी विराजते हैं, और वेंकटेश्वर स्वामी मंदिर, जो द्वारका मंदिर के रूप में जाना जाता है लॉर्ड वेंकटेश्वर का, ऐसे पवित्र मंदिर और ऐसी पवित्र धरती को सबसे पहले तो मैं नमन करता हूं और आशीर्वाद लेता हूं। वेदिक में उन्नटువంటి ప్రతి ఒక్కరికి పేరు పేరున వారు పేరు ఉచ్చరించి వారు ప్రతి ఒక్కరిని కూడా చెప్పడం జరిగింది. అదే విధంగా వేదిక ముందున్నటువంటి భారతీయ జనతా పార్టీకి సంబంధించినటువంటి శక్తి ప్రముఖులకి, పెద్ద సంఖ్యలో ఇక్కడికి వచ్చినటువంటి సోదరి మండలకి, ప్రతి ఒక్కరికి కూడా పేరు పేరున నమస్కరిస్తూ, మొట్టమొదటిసారిగా విజయవాడ అంటే కనకదుర్గమ్మ స్థానానికి, అదేవిధంగా మల్లేశ్వర స్వామి విరాజిల్లినటువంటి ఈ ప్రాంతానికి, వెంకటేశ్వర స్వామి నెలకొని ఉన్నటువంటి ఈ ప్రాంతానికి నేను మొట్టమొదటిసారిగా శిరస్సు వంచి ఇక్కడికి వచ్చినటువంటి సందర్భంలో శిరస్సు వంచి నమస్కరిస్తున్నాను. మిత్రో, ఆజ్ మే విజయవాడ ఆయా హూ. యా ధర్తీ ముజే లగ్తా హై కి ఆయోజకో నే సహీ చునీ హై, క్యూంకి हम संगठन के माध्यम से विचारधारा की विजय हासिल करने के लिए आए हैं, और उस विचारधारा को विजय हासिल करने के लिए ऐसी पवित्र और पूर्ण भूमि जो विजयवाड़ा के नाम से जानी जाती है, विजय की धरती मानी जाती है, ऐसी धरती से हम शुरू करते हैं. इवाल मनवंदरम कोडा इकड़ा మన పార్టీకి సంబంధించినటువంటి విజయ కార్యాచరణ ఏ విధంగా ఉండాలి అనేటువంటి విషయం మీద దృష్టి సారించడానికి మనం అందరం కూడా ఇక్కడ సమావేశమయ్యాం. అదృష్టం ఏమిటంటే విజయవాడ అంటే విజయం దిశగా తీసుకెళ్లేటువంటి ఈ విజయవాడలో మనం అందరం కూడా ఇక్కడ సమావేశం అవడం అన్నది ఇది నిజంగా అందరం కూడా ఆనందించదగ్గ విషయం. ఏ వీర్ అర్జున్ కి తపస్యాకి భూమి హై. मैं याद दिलाने आया हूं, यह वीर अर्जुना की तपस्या भूमि है, यह संस्कृति की राजधानी है, और यहां पर तेलुगु सबसे शुद्ध तरीके से उच्चारित की जाती है, ऐसी धरती है विजयवाड़ा. మీ అందరికీ తెలియనటువంటి విషయం కాదు, అయినా కూడా ఇక్కడ స్మరించుకోవాల్సినటువంటి ఆవశ్యకత ఉన్నది. ఇక్కడ అర్జునుడు తపస్సు చేసినటువంటి పుణ్యభూమి, అది మాత్రమే కాకుండా సాంస్కృతిక పరంగా పేరుగాంచినటువంటి గట్టి పునాది కలిగినటువంటి విజయవాడ. అటువంటి విజయవాడలో మనం అందరం కూడా ఇక్కడ సమావేశం అవడం అనేది ఇది నిజంగా అందరూ స్వాగతించదగ్గ విషయం. మిత్రో, జబ్ హమ్ శక్తి కేంద్ర కి బాత్ కర్తే హై తో ముజే కుచ్ సంగఠన్ కి గహరాయియో కే బారే మే ఆప్సే చర్చా కర్నీ పడేగి. सबसे पहली बात समझ लीजिए कि हम, यानी हम सब लोग जो यहां बैठे हैं, हमें राष्ट्र के विकास का वाहक बनना पड़ेगा. हमें देश के उठते हुए हर प्रश्न का उत्तर देने वाला व्यक्ति बनना पड़ेगा. हमें राष्ट्र को मजबूत बनाने के लिए, ताकि कोई दुश्मन आंख न उठा सके, इसके लिए मजबूत राष्ट्र बनाने के लिए अपने आप को आहूत करना पड़ेगा. और हमें यहां सबका साथ हो, सबका विकास हो, सबका विश्वास मिले, इसका हमको सबका प्रयास करना पड़ेगा. क्या हम ये करने के लिए तैयार हैं? क्या हम करने के लिए तैयार हैं? आपसे जो मैं कहूंगा वो आप पूरा करेंगे? जो कहूंगा सो पूरा करेंगे? तो अगर करना हो तो लिखना भी शुरू कर देना, क्योंकि जो मैं बोलूंगा नहीं तो भूल जाओगे. मित्रों, हमने राजनीति में परिवर्तन लाने के लिए मोदी जी बने,
राजनीति के साथ साथ राजनीतिक संस्कृति में बदलाव लाने के लिए बने, और राजनीतिक संस्कृति बदलने के लिए हमें घर घर जाकर के राजनीति के तौर तरीके बदलने का उपकरण बनना पड़ेगा, उसके लिए हमें तैयार होना पड़ेगा। इवाला मन सवेशाने संघटना परंग मन एंतरू बलंगा उन्मो आ विषयी समीक्षा की इवाह मन इक सवेश जी इकड़ मन सवेश सदर्भ में मनमंदर राष्ट्र अभिवृद्धि ने यह विधा मुंक विषयानी अदे विधा केन्द्र प्रभुत्म देशा अभिवृद्धि पद में तस्कटा की देशा सुरक्षित उच्चा पनल वीटनी मन केवल मन सबका अंत मनमंदर कल अंदर तो मुंक अंदर ओक सहकार प्रजल वषयी आवश्यकता खचित मन अंदर मीदे अदे विधा इवाह मन संघटन गुरी माटड़ सदर्भ में नेत प्रति विषय मी दुनि पुस्तका खचित रासल आवश्यकता उसे रासकते रे विषया मर्चिपोना अभी को मन की भारंगा मारत नेपथ्य खचिता प्रति विषय मी वावी डैरी रासा प्रार्थिना। सबसे पहली बात है कि आप सब लोग शक्ति केंद्र के प्रमुख हैं। मुझे बताया गया है कि 10,000 से ज्यादा शक्ति केंद्र हैं, और मुझे यह भी बताया गया है कि 6,000 से ज्यादा शक्ति केंद्रों पर हमने नियुक्तियां कर दी हैं, और जो बची हुई 4,000 हैं उसमें आप अगले 2 महीनों में नियुक्तियां कर देंगे। मेरा आप सबसे निवेदन है कि सबसे पहला काम है कि हर शक्ति केंद्र पर 4 या 5 बूथ आते हैं। देश में 10,40,000 बूथ हैं, और यहां प्रदेश में कितने बूथ यहां पर मुझे बताया गया है कि 46,000 बूथ हैं। हमें 46,000 बूथ तक पहुंचना है, और हमने आपके माध्यम से 46,000 बूथ तक पहुंचने का योजना बनाई है। आज 6,000 हमारे शक्ति केंद्र प्रमुख नियुक्त हो गए हैं, जिसमें से लगभग यहां पर 6,000 में से कम 5,000 लोग उपस्थित हैं। आपसे मेरा निवेदन है, सबसे पहले तो अपने 5ों बूथ पर जाकर के बैठक लेने की जरूरत है। आप बैठक लो, और बैठक के अंदर सारी बातें उनके साथ करने की जरूरत है, हमारे कार्यकर्ताओं के साथ, और नए कार्यकर्ताओं को जोड़ने की जरूरत है। वी राजू जी बताएंगे कि कितने कार्यकर्ता जोड़ने हैं, लेकिन मैं इतना जरूर कहूंगा कि हर बूथ से हर जाति का आदमी हमारे बूथ का मेंबर होना चाहिए। इसलिए 5 अगर सवर्ण हैं तो 5 हमारे पिछड़े भी चाहिए, 5 दलित भी चाहिए, 5 आदिवासी भी चाहिए, 5 युवा भी चाहिए, 5 महिलाएं भी चाहिए, 5 अति पिछड़ा भी चाहिए, 5 हमारे माइनॉरिटी सेल के व्यक्ति भी चाहिए, हमारे सिख भाई चाहिए, हमारे क्रिश्चियन भाई चाहिए, हमारे मुस्लिम भाई चाहिए, माइनॉरिटीज को भी जोड़ना है। सबकी समिति बनाने का काम हमको 1 महीने के अंदर कर लेना चाहिए, और इसीलिए मैं चाहूंगा कि यहां बैठे सब लोग 1 महीने के अंदर अपने अपने 4 या 5 बूथ पर दिन भर लगाने के बाद एक सर्वस्पर्शी रिप्रेजेंटिंग ऑल सेक्शंस ऑफ द सोसाइटी समावेशी टेकिंग इंक्लूसिवली ऑल सेक्शंस ऑफ द सोसाइटी और उसके साथ साथ नौजवानों को महिलाओं को वर्ग को लेकर के चलने की समिति बनाने की आवश्यकता है। इवाला मनो निर्वहించుకునేటువంటి ఈ సమావేశం శక్తి కేంద్ర ప్రముఖులకి సంబంధించిందని చెప్పి మనందరికీ తెలుసు। ఇవాల రాష్ట్రంలో దగ్గర 10,680 శక్తి కేంద్రాలు ఉన్నట్లయితే
8569 శక్తి కేంద్రాల్లో ఇవాళ మనం ప్రముఖుల్ని నియామకం చేసుకోవడం జరిగింది. ఈ ప్రాంగణంలో ఇవాళ దగ్గర దగ్గర 6000 నుండి 7000 మంది వరకు కూడా శక్తి కేంద్ర ప్రముఖులు ఇవాళ ఈ ప్రాంగణంలో సమావేశం అవడం అన్నది జరిగినటువంటి విషయం. నాకు చెప్పినటువంటి మాట ఏమిటంటే రాబోయేటువంటి 2 మాసాల కాలంలో కేవలం 2 మాసాల కాలంలో మిగిలిన శక్తి కేంద్రాలు ఎక్కడైతే మనం ప్రముఖుల నియామకం కాలేదో వారందరి నియామకం కూడా మనం చేసుకుంటాం అని చెప్పి నాకు తెలియవచ్చినటువంటి విషయం. ఇవాళ దేశవ్యాప్తంగా 10,50,000 శక్తి బూతులు ఉన్నట్లయితే ఇవాళ ఆంధ్ర రాష్ట్రంలో 46,000 పైచిలుకు బూతులు పోలింగ్ బూతులు ఉన్నటువంటి విషయం మనందరికీ తెలుసు. ఇవాళ ఈ బూతుల మాధ్యమంగా మనం ప్రతి ఒక్కరి దగ్గరికి కూడా ప్రజలందరి దగ్గరికి భారతీయ జనతా పార్టీని తీసుకువెళ్ళవలసినటువంటి ఆవశ్యకత ఖచ్చితంగా ఉంది. మరి మీటింగ్లు ఏ విధంగా మనం బూతుల్లో నిర్వహించుకుంటామో ఖచ్చితంగా దాని మీద దృష్టి సారించాలి. అదేవిధంగా మనం మన కార్యకర్తల ద్వారా అంటే బూతుల్లో మన కార్యకర్తలతో బాగా అంకిత భావంతో పనిచేసేటువంటి కార్యకర్తలతో మనం కమిటీని నియామకం చేసుకోవడం మాత్రమే కాకుండా కొత్త వారిని ఏ విధంగా పార్టీతో జోడించాలో ఆ విషయం పైన కూడా మనం అందరం దృష్టి సారించవలసినటువంటి ఆవశ్యకత ఉన్నది. అయితే మన మన బాధ్యతగా వచ్చినటువంటి శక్తి కేంద్ర ప్రముఖులు అంటే మీ బాధ్యతగా ప్రతి ఒక్కరికి 4 నుండి 5 పోలింగ్ బూతులు ఉంటాయి. ఆ బూతుల్లో మనం కమిటీలు వేసుకుంటున్నటువంటి సందర్భంలో అన్ని వర్గాల వారి యొక్క రిప్రజెంటేషన్ మన బూత్ కమిటీలో ఉన్నదా లేదా అనేటువంటి విషయంపై మనం ఖచ్చితంగా దృష్టి సారించాలి. అంటే ఓబీసీలు కావచ్చు, ఎస్సీలు కావచ్చు, ఎస్టీలు కావచ్చు, మైనారిటీలు కావచ్చు, మహిళలు కావచ్చు, యువత కావచ్చు, వీరందరూ కూడా మన కమిటీల్లో ఉన్నారా లేదా భాగస్వాములుగా అనేటువంటి విషయంపై ప్రతి శక్తి కేంద్ర ప్రముఖ్ కూడా ఇవాళ దృష్టి సారించాలి. మైనారిటీలు అంటే ఒక్క ముస్లిం వర్గానికి చెందినటువంటి వారు మాత్రమే కాకుండా ఇసాయిలు కావచ్చు, జైనులు కావచ్చు, సిక్కులు కావచ్చు, వారందరినీ కూడా మనం చేర్చుకోవాల్సినటువంటి ఆవశ్యకత ఉన్నది. సర్వవ్యాప్తి అని మనం భావిస్తున్నటువంటి సందర్భంలో మన పార్టీ ప్రతి రాష్ట్రం కూడా సర్వవ్యాప్తి అవుతుంది. అయితే సర్వస్పర్శి అవ్వవలసినటువంటి ఆవశ్యకత ఉన్నది. సర్వస్పర్శి అంటే అన్ని వర్గాలకి చెందినటువంటి పార్టీ భారతీయ జనతా పార్టీ అనేటువంటి భావన వచ్చే విధంగా అన్ని వర్గాల వారి రిప్రజెంటేషన్ మన బూత్ కమిటీలో ఉండవలసినటువంటి ఆవశ్యకత ఉన్నది. హమే హర్ బూత్ పర్ జో బైఠక్ లేనీ హై ఉస్ బూత్ కీ బైఠక్ మే హమే చర్చా కర్నీ హై కి వహాన్ కీ సమస్యాయే క్యా హై. వహాన్ ప్రధానమంత్రి గరీబ్ కళ్యాణ్ అన్న యోజన కే మాధ్యమ సే కిన్ గరీబ్ లోగో కో అన్న మిల్ రహా హై, ఉస్సే ఉస్కే జీవన్ మే క్యా ఫర్క్ ఆయా హై. హమే ఉస్ బూత్ పర్ జాకర్ దేఖనా హై కి ప్రధానమంత్రి ఆవాస్ యోజన కా లాభ సీధా వహాన్ పహుంచా కి నహీ పహుంచా. అగర్ పహుంచా హై తో పక్కా మకాన్ బనా కి నహీ బనా, ఔర్ అగర్ బన గయా హై तो आज उसके जीवन में कितना लाभ हुआ है यह भी हमको पता लगना चाहिए और बताना भी चाहिए. हमें जाकर के देखना है कि आयुष्मान भारत की स्कीम को जिस तरीके से जगनमोहन रेड्डी ने आरोग्य श्री में बदल दिया, और यहां हमारे पूर्व स्वास्थ्य मंत्री बैठे हैं, मैं भी स्वास्थ्य मंत्री था, इन्होंने आयुष्मान भारत लागू किया था, लेकिन हमारे जगन बाबू ने आरोग्य श्री कर दिया. वह स्कीम जगनमोहन की स्कीम नहीं है, वो नरेंद्र मोदी की स्कीम है, इसको भी हमको समझना चाहिए. इसलिए जाके देखना है कि वह स्कीम का लाभ 5 लाख रुपए गरीब आदमी को मिल रहा है कि नहीं मिल रहा है, ये उसको बताना है. साथ में उसको ये भी बताना है कि अगर इसका नाम आयुष्मान रहता तो अगर तुम गए होते हैदराबाद से कहीं, तुम नेल्लोर गए होते और वहां तुमको दिल की बीमारी होती और तुम्हारा ऑपरेशन होता तेलंगाना में, तो आयुष्मान भारत रहेगा तो तेलंगाना में पेमेंट हो जाएगा. अगर आरोग्य श्री रहेगा तो वो आंध्र के बाहर पेमेंट नहीं हो पाएगा, यह भी बताने की आवश्यकता है. ये छोटी बातें हैं, आपको बताना पड़ेगा कि तुम्हारे घर में बिजली आई कि नहीं आई, बिजली आई तो किसने लाई,
कौन लाया? सौभाग्य योजना में 2.5 करोड़ लोगों को बिजली पहुंचाई गई है, उसको पता करना होगी कि कहां कहां बिजली पहुंची है। प्रधानमंत्री किसान सम्मान निधि 6,000 रुपए साल का, 2,00,000 करोड़ रुपए पहुंचा दिए गए हैं। आंध्र में भी बड़ी संख्या है, आपको जाकर के उन लोगों से मिलना पड़ेगा और पूछना पड़ेगा कैसी लगी 11वीं किश्त, 11th एडिशन, 11th इंस्टॉलमेंट। जब प्रधानमंत्री मोदी ने शिमला के रिज मैदान से 31 तारीख को एक बटन दबाया और 10 सेकंड के अंदर 10 करोड़ किसान के खाते में 23,000 करोड़ रुपए पहुंच गया, ये आपको पूछना पड़ेगा। प्रति बूथ लो मनो ఖచ్చితంగా కూడా మీటింగ్లు నిర్వహించుకోవాల్సినటువంటి ఆవశ్యకత ఉన్నది. అయితే మనం ఈ మీటింగ్లు నిర్వహిస్తున్నటువంటి సందర్భంలో మనం మన బూతుల్లో ఉన్నటువంటి స్థితిగతులు ఏ విధంగా ఉన్నాయో వాటన్నింటి మీద కూడా దృష్టి సారించవలసినటువంటి ఆవశ్యకత ఉన్నది. మరి కేంద్ర ప్రభుత్వం పెద్ద ఎత్తున ఎన్నో పథకాలను ప్రవేశపెడుతున్నటువంటి సందర్భంలో ఆ లాభాలు మన బూతుల్లో ఉన్నటువంటి పేదలకు సమర్థవంతంగా అందుతున్నాయా లేదా అనేటువంటి విషయంపై మనమందరం చర్చించుకోవాలి, వాటి మీద ఖచ్చితంగా దృష్టి సారించాలి. గరీబ్ కళ్యాణ్ అన్న యోజన అనేటువంటి పథకం ఈ దేశంలో ఉన్నటువంటి పేదలకు ఉచితంగా ఏదైతే కేంద్ర ప్రభుత్వం రేషన్ అందిస్తుందో అది మన బూతుల్లో ఉన్నటువంటి వారికి సకాలంలో సమర్థవంతంగా అందుతున్నదా లేదా అనేటువంటి విషయాన్ని మనం సమీక్షించుకోవటం మాత్రమే కాకుండా ఇది కేంద్ర ప్రభుత్వం ఇస్తున్నటువంటి విషయంగా మనం ప్రజల్లో అవగాహన పెంచవలసినటువంటి ఆవశ్యకత ఉన్నది. అదేవిధంగా ప్రధానమంత్రి ఆవాస్ యోజన కింద ఇళ్ల నిర్మాణం ఏదైతే జరగవలసి ఉన్నదో అది సకాలంలో జరిగిందా లేదా, ఒకవేళ జరిగినట్లయితే పేదల జీవితాల్లో ఏ రకమైనటువంటి మంచి మార్పు వచ్చింది అనేటువంటి విషయాన్ని మనమందరం కూడా అడిగి తెలుసుకోవాల్సినటువంటి ఆవశ్యకత ఉన్నది. ఇంతవరకే కాదు, ఆరోగ్యశ్రీ అనేటువంటి ఒక ప్రతిష్టాత్మైనటువంటి పథకాన్ని కేంద్ర ప్రభుత్వం ప్రవేశపెట్టడం జరిగింది. ఆయుష్మాన్ భారత్ అనేటువంటి ఒక బృహత్తరమైనటువంటి పథకాన్ని కేంద్ర ప్రభుత్వం ప్రవేశపెట్టడం జరిగింది. అయితే ఈ రాష్ట్రంలో మరి ఆయుష్మాన్ భారత్ అనేటువంటి ఆ గొప్ప పథకాన్ని ఇక్కడ ఉన్నటువంటి ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు దాని పేరుని ఆరోగ్యశ్రీగా మార్చినటువంటి విషయం మనందరికీ తెలుసు. ఇక్కడ నేను ఖరాఖండిగా ఖచ్చితంగా మీ అందరికీ తెలియజేస్తున్నాను, ఆరోగ్యశ్రీ అనేటువంటి కార్యక్రమం ఇది జగన్మోహన్ రెడ్డి గారి కార్యక్రమం కాదు, ఇది కేంద్రం ప్రవేశపెట్టినటువంటి ఆయుష్మాన్ భారత్ నరేంద్ర మోడీ గారు పేదలకు అందించినటువంటి యోజనగా మనమందరం కూడా ఇక్కడ మనం గుర్తించవలసినటువంటి ఆవశ్యకత ఖచ్చితంగా ఉన్నది. ఆయుష్మాన్ భారత్ గా కనుక ఇది కొనసాగినట్లయితే ఆంధ్ర రాష్ట్రంలో ఉన్నటువంటి పేదలు ఎవరైతే ఉన్నారో ఒకవేళ వాళ్ళకి అనారోగ్య సమస్యలు వచ్చినట్లయితే వారు తెలంగాణలో కావచ్చు ఇతర రాష్ట్రాల్లో కావచ్చు అక్కడికి వెళ్లి ఆయుష్మాన్ భారత్ కింద 5 లక్షల రూపాయల మేరకు వైద్య సౌకర్యాన్ని అందుకునేటువంటి అవకాశం పేదలకి ఉండేది, అది ఆరోగ్యశ్రీ కింద లేదు అనేటువంటి విషయం మనం ఇక్కడ ఖచ్చితంగా గమనించవలసినటువంటి ఆవశ్యకత ఉన్నది. అదేవిధంగా విద్యుత్తును కనుక ఒక్కసారి మనం తీసుకున్నట్లయితే సౌభాగ్య అనేటువంటి పథకం కింద కార్యక్రమం కింద ఇవాళ దేశవ్యాప్తంగా దగ్గర 2.5 కోట్ల మంది జీవితాల్లో వెలుగులు ప్రసరించినటువంటి కార్యక్రమం ఏమైనా ఉన్నది అంటే అది సౌభాగ్య అని చెప్పి ఇక్కడ మనం చాలా సగర్వంగా చెప్పుకోవచ్చు. అదేవిధంగా రైతులకి న్యాయం చేసే విధంగా ప్రధానమంత్రి కిసాన్ సమ్మాన్ యోజన కింద ఇవాళ రైతులకి 6,000 రూపాయలు ఏదైతే ప్రతి సంవత్సరం కూడా 3 ఇన్స్టాల్మెంట్స్ లో ఇస్తారో ఇవాళ 2 లక్షల కోట్లు సంబంధించి రైతులకి మరి మన ప్రధానమంత్రి గారు షిమ్లా నుండి ఒక్క బటన్ నొక్కిన వెంటనే 10 సెకండ్లలో ప్రతి రైతు ఖాతాలోకి కూడా ఈ ప్రధానమంత్రి కిసాన్ సమ్మాన్ నిధికి సంబంధించినటువంటి డబ్బులు చేరినటువంటి విషయం మరి మనమందరం కూడా ఇక్కడ గమనించాలి. దగ్గర ఈ కార్యక్రమం ద్వారా దేశవ్యాప్తంగా 2 లక్షల కోట్ల రైతులకి న్యాయం చేసినటువంటి విషయాన్ని కూడా మనం ఇక్కడ ప్రజలకు తెలియజేయవలసినటువంటి ఆవశ్యకత ఉన్నది.